ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า พระเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุต๋นๆ จุองค์ๆ ได้เมตตาแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกผมฮัก พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา หลายสถานีตี้เกาะสัญญาณออกอากาศพร้อมกั๋นอยู่ในขณะนี้ ขอบคุณสถานีต้นทาง สถานีวิทยุวัดปุญญาวาสวิหาร วิทยาลัยสงฆ์นครลำปาง โดยเมตตาหลวงป้อพระครูอนุศาสน์วรธรรม เอื้อเฟื้อสถานที่ตั้งสถานี ท่านด็อกเตอร์ธีรศักดิ์ ปานลำ ผู้อำนวยการสถานี ด็อกเตอร์แอม พัชริยา คองจันตา เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ ช่างเทคนิคจิตอาสาของสถานีทั้งหมด ทำงานโดยบ่ได้หวังค่าจ้างรางวัล บ่มีค่าตอบแทนแต่ประการใด ทำงานด้วยความเสียสละ ต้องขออนุโมทนาบุญเป๋นอย่างสูง และตี้สำคัญก็มีศรัทธาญาติโยม โยมป้อโยมแม่แฟนรายการทุกคนทุกท่าน ตี้เอื้อเฟื้อสนับสนุนค่าน้ำค่าไฟค่าใช้จ่ายของสถานีวิทยุมาทุกเดือนโดยบ่ได้ขาด เดือนนึ่งเฮาใช้จ่ายอยู่ 4-5 ปันบาท ก็ได้จากศรัทธาญาติโยมตี้ได้ร่วมบุญร่วมกุศล อนุเคราะห์สงเคราะห์สถานีมาเนาะ ก็ต้องขอขอบคุณมากๆ วันนี้มาพบปะกั๋นวันตี้ 24 วันพฤหัสบดีตี้ 24 ได้ 2566 68 พระวรรษา ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ปะกั๋นในช่วงต๋อนบ่ายรอบนึ่งเนาะ 15 นาฬิกาเถิง 17 นาฬิกา จบ ออกรายการจบก็เดินมาจ๋นมาเจอป่าจ๊าตี้นี่เวลา 18 นาฬิกาป๋ายแล้ว ตี้เรียบร้อยส่งน้ำมาก็มานั่งจัดรายการจั๊บพอดีศรัทธา ก็เป๋นก๋านเดินทางไปตวย จัดรายการไปตวย รับผิดชอบภาระธุระหื้อกับครูบาอาจารย์ทุกวันนะ ถ้าบ่มีภาระธุระอะหยังอย่างอื่น ถ้าบ่มีเหตุการณ์จ๋ำเป๋นสำคัญ หรือว่าอยู่ในสถานตี้ตี้มันบ่มี ทำหน้าตี้จัดรายการหื้อศรัทธาอี่ป้ออี่แม่ได้ฟังทุกวัน บ่ได้ขาดเนาะศรัทธา วันนี้เฮามาพบปะกั๋นแล้วนะ ก่อนตี้จะอู้จ๋าสนทนากั๋นเรื่องอื่น เรื่องต่างๆ ตี้มีประโยชน์สำหรับก๋านอยู่ในช่วงเหตุการณ์สถานการณ์ช่วงนี้เนาะ หรือว่าเป๋นบัตรของศรัทธาญาติโยมตวย ของอาตมาตวย ก็จะไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเหียก่อนเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวาก นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะ พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสร ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณัง ปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยัตถิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสานะมามิ กราบสอง ธัมมัง วรันตัง ศิรสานะมามิ กราบสาม สังฆัง วรันตัง ศิรสานะมามิ ศรัทธาญาติโยมตังหลายเนาะ ช่วงนี้ก็ถือว่าอิดหน้อย เดินทางในท่ามกลางอากาศฮ้อนนะ วันนี้หน้าแดงหมดเน่อ หน้าแดงหน้าดำหมด อากาศฮ้อนนะ ศรัทธาตี้บ้านตี้จอง คนตี้บ่มีแอร์ก็คงจะฮ้อนเหมือนกั๋นเนาะ ช่วงต๋อนก๋างวันนี่ฮู้สึกว่าจะฮ้อนฮัดนะ ฮ้อนมันอบอ้าว เหมือนกับฝนจะตก ฝนจะลงนี่นะ วันนี้ถ้ามันมีฮู้สึกฮ้อนอย่างอั้น เดินวันนี้ก็ตั้งแต่เจ๊ามาเนาะ ก็ออกจากสุสานป่าจ๊าบ้านเสาหินนะ บ้านเสาหิน ก็เดินมาตางเส้นทางตี้มาตางแม่อายเนาะ วันนี้ตั้งใจ๋เดินมาตางเส้นทางสายตี้เข้าหมู่บ้าน เข้าชุมชนเล็กๆ น้อยๆ ผ่านทุ่งผ่านนา บ่ได้ไปตางหลวง ถ้าไปตางหลวงจะต้องเดินทางไปตางอำเภอแม่อาย เป๋นถนนใหญ่ เลยจากแม่อายไปจะมีถนนเข้าไปตางบ้านคายนอก บ้านคายในเนาะ นั้นก็จะไก๋กว่าเส้นทางนี้หน่อย แต่เส้นทางนี้นี่มันผ่านทุ่งนา ผ่านบ้าน ผ่านชุมชนเล็กๆ เนาะ มีไร่ มีสวน มีต้ง มีนา หื้อได้ชมตลอดตาง ก็ออกเดินทาง วันนี้บ่ได้พักเลย ตั้งแต่ออกจากอันเสาหินเนาะ บ้านได้ฉันเจ๊าตี้บ้านของโยมแม่จงดี เชื้อกันทา แล้วก็เดินมาโดยตลอด ศรัทธาญาติโยม มันบ่มีตี้พัก มันบ่มีตี้หยอบตี้หยัง บ่มีศาลาตี้เหมาะตี้จะพักผ่อน ก็เดินยาวมาเนาะ มาจ๋นเถิงเวลาเที่ยงป๋าย มาเถิงป่าจ๊าตี้บ้านสันต้นมื้อ บ้านสันต้นมื้อก็พอดีตี้จะต้องพักเนาะ พักเปื้อจะหื้อร่างก๋ายมันผ่อนความฮ้อนตี้ในร่างก๋ายมันนักเหลือเกิน ร่างก๋ายตี้เดินมาตั้งแต่ต๋อนเจ๊ามาจ๋นเถิงเที่ยงนี่ โอ้ ศรัทธา เอาน้ำหดนี่ชั่ว มันฮ้อนแก่นะ เดินมาก็ช่วงตี้มันฮ้อนนักๆ ก็เอาผ้าปกหัวพ่องเนาะ ก่อนว่าอันนี้บ่ไหวนะศรัทธา เอาผ้าปกหัว อาศัยว่าถ้าเอาผ้าปกหัวมันก็ยังแควนน้อยนะศรัทธา ถ้าป่อยโดดๆ นั้นมันอากาศมันฮ้อนเอาบ่อยู่ ก็เดินมาจ๋นมาเถิงตี้นี่ ก็วันนี้เช็คระยะเวลา ระยะทางเนาะ มาเถิงตี้บ้านสันต้นมื้อ หยุดอยู่ตี้หั้นตั้งแต่ต๋อนเที่ยงป๋าย เกือบจะบ่ายโมงแล้วนะ หยุดอยู่ตี้หั้น แล้วก็เลยลวดรอจัดรายก๋าน 15 นาฬิกา ก็คือ 3 โมงจัดรายก๋านตี้หั้น 3 โมงเถิง 5 โมงศรัทธา จัดรายก๋านแล้วก็ว่า โอ้ วันนี้เดินได้น้อย ออกเดินต่อดีกว่าเนาะ ความจริงถ้าจะพักอยู่ตี้หั้น มันก็สถานตี้มันก็เป๋นป่าจ๊าก็พักได้อยู่ แต่ว่ามันติดกับวัดไปหน้อยนะ มันบ่มีต้นไม้ บ่มีหยังดู บ่ค่อยร่มรื่น หุมป่าจ๊าตี้มีต้นไม้แล้วมันดูร่มรื่น ดูอบอุ่นดี อบอุ่นร่มรื่น ก็เลยได้เดินทางออกมา ออกจากหั้นมาได้ชั่วโมงป๋ายเหมือนกั๋นศรัทธา ออกจากตี้บ้านสันต้นมื้อเนาะ ออกเดินมาตั้งแต่ 5 โมงสัก 10 นาที ก็เดินมาจ๋นเถิงตี้นี่ก็เถิงเวลา 18 นาฬิกา 18 นาฬิกา 15 นาทีศรัทธามาเถิงตี้นี่นะ ก็ระหว่างทางก็ปะศรัทธาญาติโยมแฟนรายก๋านหลายคนอยู่เนาะ ไป เปิ้นถวายน้ำ มีโยมคนนึ่งเจ้าของร้านถวายน้ำ ก็เลยได้เข้าไปฮับน้ำ ศรัทธาคนนึ่งได้ยินเสียงอาตมา โอ้ ท่านอาจ๋ารย์สมชาติคะ เออ ตะกี้อี่แม่ฟังวิทยุอยู่ เออ ฟังตะกี้นี่น่ะ ฟังวิทยุ ปิดวิทยุแล้วก็มาซื้อของนี่ อาจ๋ารย์เดินจะเร็วแล้วเจ้า อี่ล่ะ เออ คนเฒ่าเนาะ แม่บัวผิน แม่บัวผิน แม่บัวผันอย่างเนี้ยเนาะ บ่ผินก็ผันนะ บ้านสันต้นมื้อเนาะ บ้านสันต้นป๋อ บ้านสันต้นป๋อ เลยจากสันต้นมื้อมาน้อยแหมหมู่บ้านนึ่ง ก็ได้ปบปะกับแฟนรายก๋าน นะ ศรัทธาบางเตื้อก็ปบปะกั๋นโดยบังเอิญเนาะ เออ ได้อู้ได้จ๋า ได้สนทนากั๋น ก็เป๋นสิ่งตี้ดี ก๋านเดินธุดงค์ครั้งนี้ ทำหื้อมีโอกาสได้ปบปะญาติโยมตี้เปิ้นเป๋นแฟนรายก๋าน ฟังรายก๋าน หลายคนบ่ได้กึ๊ดว่าจะได้ปบปะ พอได้มาปบปะอย่างอี้เปิ้นก็ดีใจ๋เนาะ เปิ้นก็กึ๊ดว่า โอ้ แค่ฟังรายก๋านบ่ได้ ว่าคงบ่ได้ปบปะกั๋นอี้นะ พออาตมาได้เดินทางเดินธุดงค์มาอย่างอี้ได้ปบปะกั๋น เปิ้นก็ดีใจ๋ อย่างวันก่อนโยมแม่ดี วันนี้ โยมแม่ดีพันนี ทองเณรเนาะ บ้านเปียงกอก โอ้ อี่แม่ดีใจ๋ อี่แม่ดีใจ๋ ขนคิงแม่ลุก ดีใจ๋ล้ำ ดีใจ๋จ๋นเข็นขนคิงลุกเนาะ บ่กึ๊ดว่าจะปบอาจ๋ารย์นะ อี่แม่ก็บ่ได้ฟังรายก๋านเมินแล้ว แต่อี่แม่จ๋ำเสียงอาจ๋ารย์ได้ว่า วิทยุลุก็บ่ไปซื้อ เลยบอกว่าถ้าบ่ซื้อเดี๋ยวจะซื้อหื้อไหนเนาะ ว่าเล่นเปิ้น คงบ่ซื้อ เพราะเปิ้นเป๋นแม่เลี้ยงเหมือนกั๋นเนาะ ขายครอบขายครัวอยู่ เป๋นของขายของชำอยู่ตี้บ้านเปียงกอก ก็ศรัทธาญาติโยมมาปบปะกั๋นอย่างอี้ก็มีความสุขนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ต๋อนเมื่อค่ำยามแลงตะกี้ก็ได้อู้กั๋นไปเถิงเรื่องของก๋านมีสติเนาะ เรียกว่ามีสติอยู่กับก๋านปฏิบัติต่างๆ เพื่อทำหื้อในระวังใจ๋ บ่หื้อก๋านเป๋นคนบ่ประมาทนะ ก๋านเป๋นคนบ่ประมาท มีสติ มีสติในก๋านดูแลตั๋วเอง ในสถานก๋ารณ์สี่สถานก๋ารณ์ ก็คือมีสติระวังใจ๋บ่หื้อกำหนัดในอารมณ์ตี้มันชวนหื้อกำหนัดยินดี แล้วก็ระวังใจ๋บ่หื้อขัดเคืองในอารมณ์ตี้ทำหื้อเฮาขุ่นเคืองบ่ปอใจ๋ แล้วก็ข้อตี้สาม มีสติระวังบ่หื้อหลงในอารมณ์ตี้มันจะทำหื้อเฮาลุ่มเฮาหลงต่างๆ แล้วก็ข้อตี้สี่ มีสติระวังบ่หื้อมัวเมาในอารมณ์ตี้ทำหื้อเฮามัวเมา ศรัทธา อันนี้ได้อู้ได้จ๋ากั๋นไป แล้วก็อู้เถิงเรื่องมรณสติเนาะ มรณสตินี้เป๋นสิ่งตี้พระพุทธองค์ก็ทรงแนะนำเหมือนกั๋น แม้กระทั่งพุทธอุปัฏฐากคือท่านพระอานนท์ ผู้ตี้ใกล้ชิดกับพระองค์ พระองค์ก็สอบถามตักเตือนอยู่เสมอเนาะ โดยใจ๊วิธีก๋านถาม ก็ถามว่า อานนท์ เธอนี้ระลึกถึงความต๋ายวันละกี่ครั้ง นี่ พระอานนท์ก็บอกว่า โอ้ นับครั้งบ่ถ้วนพระเจ้าข้า นึกถึงบ่อยๆ นึกถึงบ่อยๆ พระพุทธองค์ว่า โอ้ อานนท์ นึกถึงบ่อยๆ เต้าใดนี่บ่ฮู้เนาะ นี่นะ อันนี้เธอยังประมาทอยู่ เฮาตถาคตนะ แม้แต่เป๋นสัพพัญญูบรรลุไปแล้ว เฮาก็ยังนึกถึงความต๋ายหรือว่ามรณสตินี่ทุกลมหายใจ๋เข้าออก ศรัทธา หมายความว่าตระหนักรู้ตลอดว่าจะต้องต๋าย วันนึ่งก็จะต้องต๋าย วันนึ่งก็จะต้องนิพพานนั่นแหละ พระพุทธเจ้า ซึ่งพระองค์ก็ได้เตือนตั๋วเองเนาะว่าจะต้องฮีบทำงาน ทำก๋านเผยแผ่คำสอนของพระองค์หื้อได้นักตี้สุด วันนึ่งพระองค์ก็จะต้องต๋าย พระองค์ก็ทำมรณสติอย่างต่อเนื่องทุกวันทุกวัน พระองค์ถึงกับตรัสว่าทุกลมหายใจ๋เข้าออก ศรัทธา มรณสตินี่มันจะทำหื้อเฮาบ่ประมาท อี่ป้ออี่แม่ตังหลาย คนตี้ยังประมาทอยู่ทั่วไปตังหลายนั้นก็เพราะว่าบ่ได้เจริญมรณสติ ยังกึ๊ดว่าชีวิตยังเมินนานอยู่ เฮายังจะมีชีวิตแหมเมินแหมนานอยู่ เฮายังจะอยู่ยงคงกระพัน บางคนก็กึ๊ดไปเถิงว่าคงจะบ่ต๋ายง่ายๆ เตื้อนะ ศรัทธา ความจริงนี่ความต๋ายนั้นของคนเฮานี้ มันอยู่ในตั๋วเฮานี่ทุกเวลา เฮาพร้อม เฮา คือมันมีโอกาสตี้จะต๋ายได้ทุกเวลา บ่มีใผฮู้ว่าเฮาจะต๋ายวันใด สิ่งตี้บ่มีนิมิต บ่มีเครื่องหมาย ก็คือความต๋ายนี่แหละเนาะ บ่ฮู้ว่าจะต๋ายวันนี้ จะต๋ายวันพูก จะต๋ายวันฮือ จะอยู่ไปสักกี่มื้อกี่วัน แล้วก็บ่ฮู้ว่า เออ ในช่วงต่อจากนี้ ต๋อนนี้สุขภาพยังดีอยู่ บ่เจ็บป่วยเมื่อยไข้หยังนะ แล้วก็บ่าดใดบ่ฮู้จะเจ็บป่วยเมื่อยไข้ ก็บ่มีใผฮู้เหมือนกั๋น ศรัทธา เฮาบ่ฮู้ว่าเฮาจะป่วยวันใด สิ่งเหล่านี้มันบ่มีนิมิต บ่มีเครื่องหมาย เพราะฉะนั้นสิ่งตี้เฮาทำได้ ก็ต้องบ่ประมาท ต๋อนนี้ยังมีสุขภาพดีอยู่ ก็ต้องดูแลสุขภาพหื้อดีๆ จะหื้อมันเมื่อยมันไข้นะ ศรัทธา ถ้ามันเจ็บเป๋นเย็นอุ่นมา มันเจ็บมันเป๋นขึ้นมาแล้ว กว่าจะหายได้เนาะ กว่าจะฮักษาหายได้ มันใจ๊เวลาเมินนะ เฮาป้องกั๋นบ่หื้อมันเป๋นนั้นจะดีกว่า อาหารก๋านกิ๋นมีส่วนเนาะ ในก๋านทำหื้อเฮาเป๋นโรคภัยไข้เจ็บต่างๆ แม้กระทั่งโรคยอดฮิต ตี้คนตังหลายเป๋นกั๋นอยู่ทุกวันนี้ โรคยอดฮิตก็คือความดันเบาหวาน 100 คนนี่จะบ่เป๋นเหียสักสองสามคน ศรัทธา ความดันเบาหวานนะ โรคต่างๆ นี่มันอยู่ใก้ตั๋วเฮา คอเลสเตอรอล ไขมันในเส้นเลือดกานี่ เกิดจากสิ่งตี้เฮาบริโภคทั้งนั้น อี่ป้ออี่แม่ อาหารตี้เฮาบริโภคปัจจุบันนี้ เปิ้นบอกว่าอาหารตี้เป๋นอาหารจริงๆ นั้น มีบ่เถิง 50 เปอร์เซ็นต์ นอกนั้นมันเป๋นอาหารขยะ มันเป๋นอาหารตี้ร่างก๋ายบ่ต้องก๋าน แต่ก็เฮาก็บริโภคเข้าไป นอกจากร่างก๋ายบ่ต้องก๋านแล้ว บางครั้งนี่ อาหารบางอย่างนี่มันยังมีปัญหาตี้ว่าถ้ามันสะสมในร่างก๋ายนักๆ ทำหื้อร่างก๋ายก่อโรคหื้อกับร่างก๋าย อย่างเช่น พวกไขมัน ไขมันอิ่มตั๋วเนี่ย หรือว่าไขมันเลวเนาะ ตี้เปิ้นว่าไขมันมีสองประเภท มีไขมันดีกับไขมันเลว ไขมันดีมันก็เป๋นพลังงานหื้อกับร่างก๋าย ไขมันเลวนี้มันจะไปตาจับต๋ามหลอดเลือดของเฮา ศรัทธา หลอดเลือดมันเหมือนกับน้ำเหมืองเนาะ คลองส่งน้ำนี่ ศรัทธา ต๋อนเนี้ยสร้างใหม่ๆ นี่ โอ้ คลองส่งน้ำสะอาด สายยางตี้เฮาซื้อมาหดน้ำผักหดน้ำหยังเนี่ย ซื้อมาใหม่ๆ มันสะอาดดี ศรัทธา หดน้ำมันก็โล่ง น้ำก็ออกเยอะ แต่ว่าใจ๊ไปเมินเข้า เมินเข้า เมินเข้า ตะกั๋นตะกอนสิ่งต่างๆ ตี้มากับน้ำนะ มันไปเกาะไปจับอยู่ในสายยาง ไปติดฝังแน่นอยู่ในสายยาง เป๋นคราบ เป๋นเมือก เป๋นก้อน ยึดกั๋นอยู่อย่างนั้น ศรัทธา ใจ๊สายยางเมินไป เมินไป ปี๋นึ่ง 2 ปี๋ 3 ปี๋ 4 ปี๋ 5 ปี๋ บางคน โอ้ ใจ๊มาเมินแล้วเป๋น 10 ปี๋ก็มี ศรัทธา เมื่อใจ๊เมินเข้า เมินเข้า เฮาก็จะหันว่าตะกั๋นตะกอนอะหยังต่างๆ บ้านเฮาก็เรียกว่าขี้ไคคู่ มันก็ไปจับในสายยางของเฮา ตังในสายยางของเฮา ศรัทธา ถ้าเฮาสลัดออกมา ตอกออกมา บางเตื้อออกมาเป๋นก้อน เป๋นก้อนก็มีน่ะ อี่ป้ออี่แม่ตังหลาย เลือดเฮาก็เหมือนกั๋น เส้นเลือด หลอดเลือดของเฮา ถ้าเฮากิ๋นอาหารหยังเข้าไป อาหารตี้เป๋นไขมันเลว มันจะไปเกาะต๋ามผนังหลอดเลือด มันไปเกาะ มันก็จวนเปื้อนมันมาเกาะตวย พอกิ๋นเข้าไปมันก็เกาะแหม เกาะแหม เกาะแหม เกาะนักเข้า นักเข้า มันก็ทำหื้อหลอดเลือดของเฮาอุดตัน ศรัทธา หลอดเลือดมันน้อยเข้า บางเตื้อก็อุดตันไปเลย นี่หลายๆ คนตี้เป๋นโรคหัวใจ๋ โรคหลอดเลือด เส้นเลือดตีบ เส้นเลือดแตก เส้นเลือดตัน นี่ ศรัทธา เฮาก็จะได้ยินอยู่เสมอ หมู่นี้นี่เกิดจากพฤติกรรมในก๋านบริโภคตังนั้น เพราะฉะนั้นถ้าเฮาหันแก่ปาก หันแก่อาหารก๋านกิ๋น หันแก่ความลำความอร่อยหยัง กิ๋นบ่บันยะบันยัง เอาลำว่านะ ศรัทธา สุดท้ายก็ต้องไปฮักษาตั๋วนะ พอไปฮักษาตั๋วกิ๋นยา มันก็มีโรคเพิ่มเติมมาแหม บ่าเดี่ยวนี้โรคตี้มากับยานี่ก็มีหลายโรคนะ ศรัทธา โรคไตนี่โรคมากับยาเหมือนกั๋นนะ ศรัทธา หลอดเลือดความดัน หรือแม้กระทั่งโรคกระเพาะ โรคอะหยังหมู่นี้นะ โรคมะเร็งก็เหมือนกั๋น อันนี้ก็มาจากยาส่วนนึ่ง ตี้เฮากิ๋นเข้าไป บริโภคเข้าไป ฉะนั้นนี่ อี่ป้ออี่แม่ตังหลาย ถ้าเฮาอย่าประมาทว่า โอ้ วันนี้เฮาอยู่ดีสบายอยู่ บ่เป๋นหยัง อยากกิ๋นหยังกิ๋นเต็มตี้นะ บ่เลือก บ่เลือกละ กิ๋นเต็มตี้ มันก็สุดท้าย สิ่งตี้เฮาบ่เลือกนั่นแหละนะ ศรัทธา มันก็จะไปเป๋นต้นตอของโรคภัยไข้เจ็บต่างๆ หื้อกับตั๋วเฮา สุดท้ายหาเงินมาได้ ลูกหลานหาเงินมาได้ โอ้ เอาไปยาไปผ่อป้อผ่อแม่มาปุ๊บ มีเฮือกสวนไฮ่นา ทีแรกว่าจะเก็บไว้หื้อลูกหื้อเต้า เอาไปเอามา สุขภาพบ่ดี ลูกเต้าก็จ๋ำเป๋นขายไฮ่ขายนา ฮักษาป้อแม่ปิต๋ามารดา บางคนนี่ โอ้ ฮักษาตั๋วจ๋นป้อมเหลือทรัพย์สินไว้หื้อลูกหื้อเต้าก็มี นี่ศรัทธา ฉะนั้นในเมื่อวันนี้ร่างก๋ายยังดีอยู่ สุขภาพยังแข็งแรงอยู่ อย่าได้ประมาทเด็ดขาดว่าจะบ่เป๋นหยัง เฮาบ่ฮู้นะศรัทธา ว่ามันจะเป๋นวันใดเวลาใด จะเป๋นนักจะเป๋นน้อย อาตมาภาพก็เหมือนกั๋น กึ๊ดไว้เสมอว่า โอ้ โรคภัยไข้เจ็บ หันคนอื่นเป๋น เฮาก็บ่ใจ้แน่นะเนาะ บ่ว่าโรคหยังนะ หันเปิ้นเป๋นโรคไต อินดูเปิ้น เฮาก็บ่แน่เหมือนกั๋น อาจจะมีปัญหาตางด้านนี้ก็ได้ ก็กิ๋นยากิ๋นหยังอยู่เหมือนกั๋นนี่นะ โรคไตนี่ก็เกิดขึ้นกับคนได้ทุกคน โรคมะเร็งเอย โรคหลอดเลือดความดันหยังต่างๆ นี่ เฮาเองก็บ่ได้ระมัดระวังในเรื่องก๋านกิ๋นเต้าใด เพราะว่ากิ๋นต๋ามตี้จาวบ้านเปิ้นถวาย อย่างพระสงฆ์องค์สังฆเจ้าจะมาเลือกกิ๋นนักก็บ่ได้นะศรัทธา เปิ้นถวายอะหยังก็กิ๋นต๋ามนั้น แต่ก็ยังมีสิทธิ์เลือกอยู่เนาะ เลือก ถ้าอันใดตี้มันแสลง มันจะเป๋นอันตรายต่อสุขภาพ เฮาก็ต้องมีสิทธิ์เลือกสิ่งดีๆ หื้อตั๋วเก่าเหมือนกั๋น บ่ใจ้ว่าเปิ้นเอามาประเคนแล้วเอาหมดจดหมดกู้อย่าง สุดท้ายเป๋นโรคภัยไข้เจ็บขึ้นมา ก็เป๋นวิบาก เป๋นความลำบากกับญาติปี้น้อง กับญาติโยมตี้จะต้องดูแลแหมนะ ต้องฮักษาสุขภาพ ต้องดูแลสุขภาพ เดินธุดงค์นี้ก็ทำหื้อสุขภาพดีส่วนนึ่งเหมือนกั๋น ศรัทธา ขจัดไขมัน ขจัดหยังสิ่งต่างๆ ขับออกตางเหงื่อตางไคได้อยู่เหมือนกั๋นนะ เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย นี่ก็ได้อู้กั๋นเถิงเรื่องก๋านระมัดระวังเรื่องความบ่ประมาท ก๋านตี้หมู่เฮาตังหลายมี ได้มาปบพระพุทธศาสนา ได้ปบน้ำธรรมคำสอนของพระพุทธเจ้า หัวใจ๋หลักของคำสอนเนาะ ของพระพุทธเจ้านะ สรุปรวมความว่า เธอตังหลายจงตั้งอยู่ในความบ่ประมาท หื้อหมั่นสั่งสมคุณงามความดี สั่งสมก๋องบุญก๋องกุศลต่างๆ บ่ว่าจะเป๋นตาน บ่ว่าจะเป๋นศีล เป๋นภาวนา หื้อมีสติ หื้อมีสมาธิ อยู่กับต๋นตั๋วของตั๋วเองทุกลมหายใจ๋เข้าออก อย่าประมาทในก๋านดำเนินชีวิต อย่าประมาทในวัย อย่าประมาทในเรื่องของทรัพย์สมบัติ อย่าประมาทในเรื่องของก๋านปฏิบัติธรรม อย่าไปกึ๊ดว่ามีเวลานักนะ เวลาของเฮานั้นมันบ่มีนักหรอก ศรัทธา บางคนนี่คืออายุเฮาบ่เถิง 100 บ่าเดี่ยวนี้ก็ล้ำเกิ่งล้ำก๋างมาแล้ว เหลืออายุตี้เหลืออยู่ แฮงก็บ่ค่อยมีแล้ว ยิ่งแฮงบ่ค่อยมีก็ยิ่งต้องเร่งทำคุณงามความดี แฮงตี้มีอยู่มันจะมีน้อย ก็ต้องเอาแฮงน้อยๆ ตี้มีอยู่นี้นะ ศรัทธา ในก๋านตี้จะสั่งสมก๋องบุญก๋องกุศล ประพฤติวัตรปฏิบัติธรรม ทำศีลสมาธิภาวนาหื้อมันเกิดขึ้นในจิตในใจ๋ในต๋นในตั๋วของเฮา สร้างเอาเวลาตี้มีอยู่เพียงเล็กน้อย สร้างหื้อมันเกิดคุณค่าหื้อได้มากตี้สุด ถ้าบ่อั้นก็แต่ละวันมันผ่านเฮาไป มันก็บ่เกิดประโยชน์อะหยัง ศรัทธา นอกจากบ่เกิดประโยชน์แล้ว บางครั้งบางทีก็จะอาจเป๋นโต้ษต่อร่างกายของเฮา เนี่ย ถ้าเฮาบ่ได้ปฏิบัติเหียในช่วงนี้ ศรัทธา เถิงวันนึ่งมาปบเฮาบ่มีแฮงแล้ว นี่ มากึ๊ดจะปฏิบัติ มันก็สายไปเหียแล้ว งกๆ เงิ่นๆ เจ็บๆ ปวดๆ ถ้ายังอยู่ดีสบายอยู่นี้ก็ขอหื้อปฏิบัติ แม้จะเป๋นโรคภัยไข้เจ็บ ก็ยังปฏิบัติได้อยู่นะ ศรัทธา ตราบใดตี้เฮายังมีลมหายใจ๋อยู่นี้ เจ็บเป๋นเย็นอุ่นหยังก็เอาโรคภัยไข้เจ็บตี้เจ็บตี้เป๋นนั้นมาเป๋นข้อตี้ทำหื้อเฮามีมานะ มีก๋ำลังในก๋านปฏิบัติ ยิ่งเฮาเจ็บเฮาเป๋นนี่ ศรัทธา ถ้าเฮาปฏิบัติ จิตใจ๋เฮานิ่ง จิตใจ๋เฮาปล่อยวางได้ หลายๆ คน โรคภัยไข้เจ็บตี้มีขึ้นเกิดขึ้นในต๋นในตั๋ว ก็หายไปด้วย ได้ด้วยก๋านตี้เฮาปฏิบัติธรรม ก็มีนักนะ นี่ก็ต้องอยากจะหื้อศรัทธาญาติโยมตังหลายตี้ได้ฟังรายก๋านนี้ กึ๊ดเถิงเรื่องของก๋านปฏิบัติ สร้างประโยชน์ สร้างบุญ สร้างกุศลหื้อแก่ตั๋วต๋นของเฮา บุญกุศล คุณงามความดี ธรรมะต่างๆ นั้น บ่มีใผตี้จะสร้างหื้อใผได้ ศรัทธา พระพุทธเจ้าพระองค์ทรงตรัสไว้ อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร สิยา ตนเป๋นตี้พึ่งของตน บ่มีใผจะมาเป๋นตี้พึ่งแก่เฮาได้ โดยเฉพาะเรื่องของก๋านมีความตุ๊กข์แล้วก็ก๋านออกจากความตุ๊กข์ คนอื่นตังหลายมีแต่จะบอกตางหื้อได้เท่านั้น ในก๋านเดินนั้นเป๋นหน้าตี้ของเฮา เป๋นเรื่องของเฮาตี้จะเดินหื้อป๊นจากความตุ๊กข์ เดินหื้อมันไปสู่ความสุข นั้นเป๋นหน้าตี้ของเฮา ถ้าเฮาบ่เดิน มีคนบอก มีคนจี้ มีคนบอกตางหื้อเฮาอย่างใดก็ต๋าม ศรัทธา ตางนั้นจะลัดจะซื่ออย่างใดก็ต๋าม แต่ถ้าเฮาบ่เดินไปต๋ามตางตี้เปิ้นบอก หื้อคนตี้เดินบอกนั้นเดินแตน มันก็เป๋นไปบ่ได้ ศรัทธา ถ้าเฮาบ่เดินเอง มันก็คงบ่เถิงฝั่งตี้เฮาต้องก๋านจะไปเถิง ชีวิตของทุกคนเนี่ย ศรัทธา ต้องเป๋นในลักษณะนี้เหมือนกั๋น อัตตาหิ อัตตโน นาโถ ถ้าเฮาบ่เปิ้งต๋นเฮาแล้ว เฮาบ่ทำด้วยต๋นเองแล้ว คุณธรรมต่างๆ มันก็บ่เกิดขึ้นกับเฮา อย่างตี้มาอู้กั๋นเรื่องความบ่ประมาทนี้ เพราะว่าหลายๆ คนยังมีความประมาทในอายุสังขารอยู่ บางอย่างตี้ว่านะ เออ ยังบ่แก่เตื้อ ยังบ่เถิงเวลาตี้จะประพฤติปฏิบัติเตื้อ บางคนก็ห้ำทำเอาแต่ตานอย่างเดียว พอเกิดโรคภัยไข้เจ็บมา ก็บ่มีปัญญาตี้จะพินิจพิจารณาเถิง กฎแห่งกรรม กฎแห่งไตรลักษณ์นะ ก็มาโต้ษว่า โอ้ ทำบุญทำทานขนาดนัก ก็ยังเจ็บยังเป๋นอยู่ จะอู้เถิงแล้วศรัทธาญาติโยม ไอ้ส่วนของบุญของตานนั้นก็ส่วนนึ่ง ไอ้ส่วนของเรื่องของ เรียกว่าวิบากกรรมตี้เฮาเสวยอยู่ ความเจ็บความป่วยอะหยังต่างๆ นั้น มันก็เป๋นเรื่องธรรมดาตี้มันจะต้องเกิดขึ้น บ่ใจ้ว่า โอ้ ทำบุญทำตานนักจะบ่เจ็บบ่เป๋นบ่ป่วยบ่ม่วยบ่ไข้หยังศรัทธา เฮาจะหันว่าครูบาอาจ๋ารย์บางรูปบางองค์นี่ เปิ้นปฏิบัติดีปฏิบัติชอบ แต่ทำไมกายสังขารเปิ้นกาสุดท้ายของชีวิตมา มาเขวิบาก มาหื้อสัตถิวิหาริกลูกศิษย์ลูกหาได้จ่าได้ดูแลอย่างยากลำบาก จ้วยเหลือตั๋วเองบ่ได้ โอ้ เป๋นเถิงขนาดตี้บรรลุธรรมแล้วก็มี หยังก็มี เป๋นได้อยู่กา อันนี้มันยังเป๋นได้อยู่ วิบากตี้มันติดต๋ามจากภพก่อนจาติก่อนมันก็ยังมีอยู่ศรัทธาญาติโยม เพราะฉะนั้น ถ้าหากว่าเฮาอยากจะป๊นจากก๋องทุกข์ อยากจะป๊นจากความตุ๊กข์ตี้มีขึ้นเกิดขึ้นในต๋นในตั๋วเฮา ก็ต้องศึกษาหมั่นปฏิบัติ หมั่นอบรม หมั่นขัดเกลาต๋นตั๋วของเฮาทุกๆ วันศรัทธา ก๋านปฏิบัตินั้นเฮาจะว่างเว้นบ่ได้เลย ต้องปฏิบัติอย่างต่อเนื่อง ทำคุณงามความดี ทำไประยะนึ่งขี้คร้านหยุดเหีย อันนี้ก็บ่ได้ ต้องทำไปต่อเนื่อง ถ้าเฮาหยุดเมื่อใด ความชั่วหรือว่าพญามารมันก็จวนเฮาไปทำในสิ่งตี้บ่ดี สุดท้ายศรัทธาญาติโยม ความดีตี้ทำมา เมียหายไปเหีย เพราะว่าระยะหลังมาบ่ทำ กลับไปทำสิ่งตี้บ่ดี เปิ้นเถิงบอกว่าต้องมีสติอยู่ในทุกอิริยาบถของก๋านดำเนินชีวิต สติจะปาเฮาไปสู่เส้นทางตี้ดี ถ้าเฮามีสติระลึกได้ โอ้ อันนี้บ่ดีโลแน่ มันเป๋นกรรมชั่ว มันเป๋นสิ่งบ่ดี จะทำหื้อเฮาเป๋นทุกข์ จะทำหื้อเป๋นวิบากตี้จะติดต๋ามเฮาไป สร้างความเดือดร้อนแก่เฮาในอนาคตไปหน้า เมื่อเฮาฮู้อย่างนั้น ก็ถอนตั๋วเองออกมา บ่ทำความชั่ว ทำแต่ความดี ทำจิตใจ๋หื้อบริสุทธิ์ผุดผ่องผ่องใส สะจิตตะปริโยทะปะนัง ทำจิตใจ๋หื้อสะอาด หรือว่าขาวรอบ ต๋ามความหมายของก๋านปฏิบัติตางศาสนาของเฮาเนาะ วันนี้ก็เอาสาระธรรมมาอู้มาแบ่งมาปั๋นศรัทธาญาติโยม หื้อระลึกไว้เสมอนะ เวลาไปเยี่ยมคนไข้ตี้โรงพยาบาล หลายๆ คนก็เกยไปเยี่ยม เอากระเช้าดอกไม้ไปเยี่ยมญาติปี้น้อง ญาติปี้น้องตี้เฮาเยี่ยมหลายๆ คนก็จากไปแล้ว หลายๆ คนก็หายกลับมาเป๋นปกติอยู่บ้านอยู่จองก็มี แต่ว่าบางคนก็เสียชีวิตจากไปก็มี เวลาตี้เฮาไปเยี่ยมไข้ เยี่ยมคนป่วย ก็ต้องตระหนักนึกเสมอว่า โอ้ วันนึ่งเฮาก็อาจจะต้องป่วยอย่างเขาเนี่ย เฮาก็เกยป่วยอย่างเขามา บางครั้งก็เกยป่วย เกยนอนโรงพยาบาล แอดมิทอยู่โรงพยาบาล นอนอยู่โรงพยาบาล บางครั้งบางทีก็เกยถูกน้ำเกลือระยงระยางทั่วตั๋วไปหมดนะ เติมน้ำเกลือ เติมน้ำเกลือ มีเครื่องจ้วยหายใจ๋ เครื่องสะปะสะเปด เกยผ่านประสบก๋ารณ์นั้นมาตวย ฉะนั้นเวลาเฮาไปเยี่ยมคนป่วย ก็ระลึกเถิงเสมอว่า โอ้ วันนึ่งถ้าเฮาป่วยอย่างเขานี้ เฮาจะทำใจ๋อย่างใด จะวางจิตใจ๋อย่างใด วางจิตวางใจ๋อย่างใด ชีวิตนี้เป๋นของบ่แน่นอน เอาละ วันนี้ยังบ่ป่วย สร้างคุณงามความดี ถ้าวันนึ่งตี้ป่วยมา คุณงามความดี จิตใจ๋ตี้ฝึกฝนนั้นก็จะได้ดูแลร่างก๋าย ดูแลร่างจิตใจ๋ของเฮา บ่หื้อมันได้หม่นหมอง บ่หื้อมันได้กระวนกระวายนัก บางคนเนี่ย โอ้ ศรัทธาเจ็บป่วย อยู่โรงพยาบาล อู้แต่เรื่องตี้ท้อแท้ อี่แม่คงบ่ไหวแล้ว บ่ไหวแล้ว หน้าต๋าหม่นหมอง เพราะว่ากั๋วจะต๋ายจากลูกจากหลาน ทำใจ๋บ่ได้ แน่ ถ้ายิ่งเฮาไปทำใจ๋บ่ได้อย่างอั้น ศรัทธา เป๋นคนตี้วิตกกังวลกั๋วจ๋นเกินเหตุนี่ มันก็จะทำหื้อโรคภัยไข้เจ็บนั้น มันยิ่งมีความรุนแรงขึ้นนะ ทำหื้อเฮาออดแอด มีโรคเพิ่มเติมมาแหมนักนะ อาตมาฮู้จักคนตี้เปิ้นบ่ประมาท เปิ้นตั้งสติ มีสติอยู่เสมอ บ่กั๋วกับโรคภัยไข้เจ็บตี้เป๋นอยู่ มันจะต๋ายบ่ได้ก็บ่สนใจ๋ บ่กั๋ว มีแฮงอยู่นี่ทำบุญอย่างเดียว บ่สน บ่สน จากตี้เป๋นโรคตี้อันตรายนักๆ เนี่ย ศรัทธา ก็มีชีวิตอยู่มาเป๋น 10 กว่าปี๋ บางคนตี้ฮู้ว่าเปิ้นเป๋นโรคหนักอย่างนั้น ก็อู้ว่า โอ้ คงบ่เกิน 3 ปี๋ แต่บ่าเดี่ยวนี้ 10 ป๋ายปี๋มาแล้ว เพราะเปิ้นบ่ได้หวั่นไหว เปิ้นบ่ได้กั๋ว สั่งสมคุณงามความดีติ๊กๆ ศรัทธา มีสิ่งเดียวตี้จะทำหื้อเฮาสบายใจ๋ก็คือบุญกุศลเนาะ บุญกุศลมันจะหนุน มันจะส่งทำหื้อเฮานี้บ่ประมาทในชีวิต เวลาเกิดอะหยังขึ้นมาก็บ่กั๋วละนะ เถิงมันจะต๋ายวันนี้วันพูกก็บ่อีนังขังขอบกับมัน เพราะทำบุญมานักมาหลายเนาะ อ้าว ศรัทธาญาติโยม ผ่อเวลาสักหน่อยเนาะ เวลาต่อหื้อต่อได้แล้ว อ๋อ 19 นาฬิกา 41 นาที ก็แจ้งข่าวสารหื้อจาวลำปางปี้น้องหมู่เฮา วันนี้ 24 เนาะ 24 25 26 แหม 2 วัน วันตี้ 24 วันนี้วันตี้ 24 วันพฤหัส อาตมาจะจัดรายก๋าน 19 เถิง 20 นาฬิกาได้แหม 2 วันเนาะ หลังจากนั้นวันตี้ 27 เถิงวันตี้ 7 อาตมาขออนุญาตพักไปปฏิบัติธรรม เข้าปริวาสกรรมปฏิบัติธรรมตี้บ้าน ตี้วัดปางต้นผึ้งนะ อำเภอฝางนะ สัก 10 วันนะ 10 วัน ก็จะหายหน้าหายต๋า พร้อมกับเสียงก็หายไปตวย เป๋นเวลา 10 วัน ตั้งแต่วันตี้ 27 เถิงวันตี้ 7 นะ เดือนหน้า ก็ตั้งใจ๋ว่า เออ ไหนๆ ก็เดินธุดงค์ธรรมยาตรามาแล้วเนาะ ศรัทธาญาติโยม มีมาปบกับสำนักตี้เปิ้นจะมีก๋านเข้าปริวาสปฏิบัติธรรม ซึ่งเปิ้นทำทุกปี๋ ทุกปี๋เป๋นประเพณีของเปิ้น วันตี้ 27 เถิงวันตี้ 7 ทุกปี๋ ก็เลยว่า โอ้ จะถืออันเดือนเมษาเนาะ ก็เลยถือโอกาสนี้ได้ไปเข้าปริวาสโดยครูบาอาจ๋ารย์เปิ้น แล้วก็ออกปริวาสวันตี้ 7 ก็จะได้จัดรายก๋านต่อ รายก๋านโครงก๋านตี้ครูบาอาจ๋ารย์เปิ้นมอบหื้ออาตมาดูแลวันตี้ 1 เถิงวันตี้ 7 ตี้นำครูบาอาจ๋ารย์เปิ้นมาจัดรายก๋านตวย ก็จะต้องบอกยกเลิกไปสำหรับเดือนนี้ก่อน ปบปะกั๋นเดือนหน้าปู้นน่ะเนาะ ศรัทธา เพราะอาตมาบ่อยู่นี่บ่มีใผดูแลหื้อ บ่มีคนดูแลหื้อก็ลำบากเนาะ จะหื้อครูบาอาจ๋ารย์ดูแลเปิ้นก็ก๋านงานเปิ้นนัก ก็เลยว่าจะพัก จะแจ้งครูบาอาจ๋ารย์ว่า สำหรับวันตี้ 1 เถิงวันตี้ 7 ตี้ 21 นาฬิกาเถิง 22 นาฬิกาตี้อาตมาดูแลนั้น ของดไปก่อน เป๋นเดือนหน้าเนาะ แล้วอาตมาก็จะพักหรือว่างดจัดรายก๋านตั้งแต่วันตี้ 27 เป๋นต้นไปเนาะ วันตี้ 27 เถิงวันตี้ 7 นะ จะมาปบปะกั๋นอีกทีก็คือวันตี้ 8 ปู้นน่ะเนาะ ความจริงวันตี้ 7 นี่ก็ถ้าออกก๋รรมเจ๊าเนาะ ก็คงจะจัดได้ละวันตี้ 7 แต่ว่าเอาไปเถิงวันตี้ สรุปว่าเอาไปเถิงวันตี้ 7 ปู้นเลยนะ วันตี้ 8 ก่อยมาจัดรายก๋านเนาะ ก็ถือว่าอยู่ในช่วงปฏิบัติธรรมก่อนแล้วกั๋น ศรัทธาญาติโยมใผตี้ได้ผ่อได้ฟังรายก๋านแล้ว โอ้ ต้านอาจ๋ารย์บ่อยู่หายไปนะ ก็หื้อเข้าใจ๋ว่าไปปฏิบัติธรรมเนาะ บ่ได้หายหน้าหายต๋าหลบลี้หนีหน้าไปไหน ก็ยังจะเอาบุญมาฝาก ยังจะมาจัดรายก๋านปบปะศรัทธาญาติโยมอยู่เหมือนเดิม ต๋อนนี้แจ้งหื้อศรัทธาญาติโยมปี้น้องตางลำปางทราบนะ ได้จ้วยกั๋นเตรียมตั๋วเตรียมต้อนฮับขับสู้ดูแลปี้น้องตี้จะไปจากต่างจังหวัด จะไปร่วมบุญตวยเฮาเนาะ จังหวัดเจียงฮาย จังหวัดเจียงใหม่ จังหวัดเจียงใหม่นี่หลายอำเภอ ปี้น้องอำเภอฝาง อำเภอฝาง อำเภอแม่อาย อำเภอชัยปราการ จะไปแอ่ว จะไปร่วมบุญตวยเฮาในวันตี้ 24 ไปตานผ้าป่าตวยกั๋น เปิ้นจะไปนอนปู้นเนาะ ไปนอนปู้น ฮู้สึกว่าจะมีหลายคันรถอยู่ บ่ต่ำกว่าห้าหกคันรถตู้จากเมืองฝางไป ลำปางถ้ามาน้อย มาสองสามคนย่อมแย่ม ย่อมแย่ม อาตมาก็คงจะได้อายเปิ้นละ พระลำปางมาบ่นักนี่นะ มาตานผ้าป่าตวยอาตมาบ่นักนี่ ต่อไปก็รายก๋านตังลำปางถ้าจะได้ยั้งละ ถ้าบ่ฮักกั๋น ลำปางมากั๋นหลายๆ เน่อ วันตี้ 24 เอาโฮงทานมาจ้วยจิมนะ โฮงทานแก๋งผักแก๋งไม้ก็ได้ เอาอย่างตี้ง่ายๆ ดีบ่ดีเห็ดถอบจะออกแล้วบ่ฮู้เนาะ ช่วงนั้นนะ วันตี้ 24 เดือนพฤษภา เป๋นวันเสาร์เนาะ ศรัทธา วันเสาร์ตี้ 24 พฤษภา ญาติโยมปี้น้องนาขวางนาฟาน ปี้น้องป่าแมว ปี้น้องบ้านใหม่ดอนไฟเน่อ จะไปละไปลืมกั๋นนา ปี้น้องตังแม่ไทย ปี้น้องตังสันดอนแก้ว ปี้น้องตังแม่ทะ หลายตี้หลายแห่ง เจริญปอนเน่อ ปี้น้องบ้านหัวฝายก็ดี ปี้น้องตังบ้านฝ่อน บ้านจูด บ้านปงใต้ ปี้น้องบ้านแม่ปุ้มหลวง แม่ปุ้มสันติสุข ทุกตี้ทุกแห่ง แม่เฟือง แม่เฟืองบ้านกวยเขานี้นะ ตังเมืองปาน ตังแจ้ห่มเมืองปาน เปิ้นก็จะมากั๋น ปี้น้องในเวียงเน่อ บ้านทกหัวจ๊าง บ้านเหล่าบุญเกิด บ้านพระบาทนี่ มาร่วมด้วยจ้วยกั๋น มาจ้วยจีม มาจ้วยกั๋นตาน มาตานผ้าป่าตวยกั๋น มาดูลูกเด็กเล็กแดง โฮงเฮียนต้งโป่งตี้จะมาฮับเอาปัจจัย เอาสตางค์ตี้เฮาได้เดินธุดงค์ ไปลุ้นกั๋นว่า เออ เดินธุดงค์ปี๋นี้ 3 เดือน ได้ปัจจัย ได้สตางค์มอบหื้อโฮงเฮียนเต้าใดเนาะ ได้มาเป๋นสักขีพยาน มาร่วมบุญร่วมตานตวยกั๋นเน่อ เอาละ ศรัทธาญาติโยม ก็จะปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา 19 นาฬิกา 47 นาที 0808844173 0808844173 ขอบคุณศรัทธาตี้บ่ลึกเนาะ บ่โทรมาก่อน บ่โทรมาก่อนจะเปิดสายนะ ได้ฮักษาระเบียบร่วมกั๋นนะ ขอบคุณท่าน ทุกท่านทุกคนเป๋นอย่างยิ่ง ศรัทธาอยู่ตี้ไหนตังใด เวียงป่าเป้าได้ยินก่อจ้า บ่าแลงนี้ ตังเจียงใหม่ ตังลำปาง 0808844173 เน่อ ตังเมืองฝางได้ยินแหมก่อจ้า ต๋อนค่ำนี้ จากตังใด แม่บัวขีดทะโป อี่แม่จะเอาหยังไป เออ โอ้ หลายอย่าง หลายอย่าง นั่น ประชุมกั๋นอยู่ ประชุมกั๋นอยู่อี้ เออ เปียอันแม่ถนอม แม่ถนอมมาก้า เปียอัน เออ มาแล้ว มาแล้ว มาเถิงแล้วเจ้า โอ้ ดีแล้ว ดีแล้ว กึ๊ดเติงหาเปิ้นเหมือนกั๋นเนาะ เจ้า เออ เออ ขนาดในวันนี้วันจันทร์วันนี้ว่ะ ฟังเพียกิ๋นเน่อ อย่าไปงานศพ อ๋อ ไปงานศพ ฟังนี่ว่าได้ยินเสียงเปิ้นนี่ไปไหนง่ายนะ เออ วันตี้ 27 ก็จะพักก่อน วันตี้ 27 จะได้พัก เจ้าแม่ เออ เจ้า เจ้า สาธุเน่อ เจ้า สาธุเจ้า สาธุเจ้า เจริญปอน เอ๊ะ ไม่ใจ้ปอนก่ะ ถวายความเคารพตุ๊ลุง 10 วันครับตุ๊ลุง โอ้ แล้วไปเอาทำที่ไหน ทีเนี้ยค่อยเลยฟังแล้วอะ 10 วัน 10 วัน 10 วัน เดี๋ยวมีท่านอื่นแทนอยู่ครับ ทดแทนอยู่ครับอาจารย์ เดี๋ยวอาจารย์เจรู้โทรได้แจ๋วนะ ครับผม เทปเขาว่าตี้หลวงพ่อพระครูสมุยวัฒน์เนี่ย ครับ เมื่อวานนี้ก็แบบ มันรู้สึกว่ามันจะคลื่นมันจะหายยังไงไม่รู้ อ๋อ ครับ มันเป็นที่เทปเอง ครับผม ครับผม แจ๋วเลยเนี่ย ครับ แต่โทรไม่ธรรมดานะ ขอบคุณครับ ขอบคุณครับ เอาจากท่านก็แล้วกัน สาธุ ไหว้สาครับ สาธุหลวงตา 4990 ปี้น้องตังใดเอ่ย ไหว้สาเจ้า เออ 4990 สายใหม่กะ เออ บ้านแม่สุข อ๋อ ปี้น้องแม่สุข วังเหนือกะนี่ เจ้า วังเหนือ อ๋อ วังเหนือก็ได้ยินกะ เวียงป่าเป้าก็ได้ยินกะนี่เนาะ เจ้า อ๋อ เวียงป่าเป้า แม่สวยก็ได้ยินกะนี่ เออ เจ้า เออ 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 ชั่ว จ้า สาธุเน่อ ขอบคุณ เจ้า อี่แม่เน่อ เจ้า เจ้า ปี้น้องแม่สุขวังเหนือ เอ้า วันหน้าจะไปแอ่วหาอยู่ แม่บัวลอย ชัยสวรรค์ เจ้า ได้ยินเสียงก็ดีใจ๋แล้ว เออ ดีใจ๋แล้วเนาะ เออ ดีใจ๋ ฮ้อนนี่กะเนาะ โอ้ย อยู่ฮ้อน เจ้า อี่แม่ เออ บุญฮักษาเน่อ ไปเจ็บไปเป๋นอะหยัง ขอหื้อทำต๋ามตี้ปรารถนาทุกสิ่งทุกประก๋านเน่อ เจ้า อี่แม่ แม่ก็ได้บ่เกยไปปฏิบัติธรรม ก็ขอหื้อสมปรารถนาทุกสิ่งทุกประก๋าน เจ้า อาจ๋ารย์ปรารถนาเน่อ เจ้า ทำดีก็ได้ดีต่อไปเนาะ อายุมั่นยืนยาวเน่อ แม่ก็อยู่ตางหลังก็อนุโมทนาบุญไหว้สาธุเอาเน่อ เจ้า เจ้า สาธุ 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 อ่ะ เจ้า อยู่วังเหนืออยู่ อ้าว แม่เอ้ย บ้านใหม่วังมน ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า เออ เดี๋ยวจะไปเดินวังเหนืออยู่เน่อ เออ ไปได้หมดนะ เห็นหมดอยู่เนาะ เจ้า ฮู้เรื่องแล้วเจ้า จ๋ำได้ฟ้องหาแล้วเนาะ เจ้า นะ ถามด้วยนะเจ้านะ เจ้า อี่แม่ สาธุ เจ้า เจ้า จ๋ำได้ฟ้องหา เออ ขอพระคุณพระคุณเจ้า อันคุ้มครองนะเจ้านะ สาธุแม่เจ้า เจ้า อันหื้อก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า บุญฮักษา อี่แม่ เจริญปอนแม่สมศรีใจบุญ เจ้า ขอไหว้สาเจ้า ติดต๋ามท่านอยู่นะเจ้า เออ จะหนีละ 10 วันเน่อ วันตี้ 27 เถิงวันตี้ 7 เน่อ เจ้า ขอท่านเดินทางปลอดภัยนะเจ้า เจ้า อี่แม่ เจ้า ขอไหว้สาเจ้า อยู่ดีมีสุขแม่ เจริญปอนแม่ย่า แม่ย่านางคำอ้าย แม่ย่าฮับแล้ว ฮับแล้ว รอหน่อย เจ้า เวียงป่าเป้าก็ได้ยินแล้วเน่อ เจ้า น่ากะได้ยินก่อจ้า อีกะ เวียงป่าเป้า ได้ยินอยู่เน่อ บ้านแดนสาราสันสลีนะ เออ สันสลี จะหายไป 10 วันเน่อ 27 เถิงวันตี้ 7 เน่อย่า เจ้า อนุโมทนาตวยเน่อ เจ้า อย่า สาธุ ไปปฏิบัติ ไปเข้ากรรม เข้าปริวาสกรรมก่อน เจ้า ดีละ ดีละ เจ้า ดีละ เจ้า สาธุเน่อ บุญฮักษา อนุโมทนาตวยเน่อ เจ้า อย่า เจ้า ส่งก๋ำลังใจ๋มาตวยเน่อ สาธุ ฮับก๋ำลังใจ๋จากคุณย่า แม่ลับสุริยะ เขาว่าแม่ไล แม่ไล แม่สุริยะ แม่ไลสุริยะ บ้านไหน บ้านนางสีคำใต้เจ้า อ๋อ เจียงใหม่ เจียงใหม่เนาะ เออ อี่แม่สบายดีเนาะ เจ้า แม่สบายดี แม่ฟังได้ทุกวันเจ้า เออ วันตี้ 27 เถิงวันตี้ 7 บ่ได้ฟังแล้วเน่อ เมื่อคืนนะแม่งอบแม่แล้วนะเจ้า งอบหาก็ฟังเทปเก่าเอาเน่อ เจ้า ว่าตอนแม่ 8 โมงก็ฟัง 2 ชั่วโมงนั่นล่ะ โอ้ย เอ็นดู แม่ได้ฟังแค่ในวันพัก แม่เจ้ากับแม่เจ้านี่บ่ตัน แม่มาเดินมา 5 โมงท่านออกมาเลยอะ อ๋อ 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 เออ วันนี้ล่ะ เจ้า โยมแม่ เจ้าก็เติมแหนเนอะ 10 วันหมดแล้วท่าน เออ เจ้า อ๋อ เจ้า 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 สาธุเจ้า เอาบุญมาฝาก เอาบุญมาฝากเจ้า เอาแม่เพ็ญนะ ลำพูน อาจารย์เจ้า ไหว้สา เจ้า อี่แม่ อันนี้ได้พักเตียวของพระเจ้า น่ะ พักเตียว 10 วันน่ะ เจ้า แต่เตียวกะ เออ พักเตียวตาง แต่ว่าจะเดิน เจ้า เดินจงกรมอยู่กะ เจ้า แต่มันก็ยังมันบ่ฮ้อนน่ะเนาะ ใจ้ ใจ้ เดินจงกรมกับตี้มันฮ้อน ใจ้ แม่ หลบได้ บ่ฮ้อนเลยเนาะ เจ้า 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 ขอบคุณอี่แม่เด้อ ก๋ำลังใจ๋เด้อ เจ้า สาธุเจ้า สาธุเจ้า แม่น้อย เจ้า อุตุดี เจริญปอนโยมแม่น้อย เจ้า แม่ติดต๋ามฟังอยู่เน่อ เดี๋ยวตุ๊ลุงอยู่ไหน อยู่แม่อายอี่แม่ อยู่บ้านหนองห้าหลวง เจ้า ห้องห้าหลวง ฮ้อนแต๊ฮ้อนว่าเนาะตุ๊ลุงเนาะ เออ นั่นแหละ โอ้ ฮ้อนแต๊ เออ ฮ้อน ฮ้อน ฝนก่ำตก เจ้า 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 แม่ติดต๋ามฟังอยู่เน่อ สาธุแม่เจ้า สาธุเจ้า เจ้า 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 เดินทางปลอดภัยเน่อ จ้า อ้าว แม่นวลยอดคำปาน ปี้น้องกำแพงหิน เจ้า จะลา 7 วันนะเจ้า ลาไป 7 วัน เออ ไปพักผ่อนเหียพ่องก็ดีเหมือนกั๋นเนาะ เจ้า มา แม่ ปฏิบัติธรรมก็ดีแล้ว เออ ปฏิบัติธรรมก็เดินอยู่ในตี้ฮะ เดินจงกรมเอา อ๋อเนาะ ท่านก็ได้เดินอยู่เนาะ เดินจงกรม เดินอย่างนี้มันฮ้อน เจ้าแม่ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า สาธุเจ้า เจ้า แม่ อ้าว แม่แก้วกาดโป่งมาแล้ว มาแล้ว เจ้า ว่าอันตุ๊ มากนะ ก็ขอโทรหากำ ไปฮับกำ ฮับ ฮับกับผู้แทนแทนไปอีก ไห้อะ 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 คน ไห้อะ คนขี้ไห้ ก็นั่นแหละจ้ะ ฮับกับไห้อะ นักเลงอย่างหมู่ นักเลง เป๋นปี๋นะตุ๊ลุง ฮะ 10 วันนี่อู้เป๋นปี๋นะ เดี๋ยวนี้ อี้เหมือนอี้ เหมือนกะ ไปเหมือนอย่างกำเดียว โอ้ กำเดียวก็ง่อมหาขนาดเลย จะได้ฟัง สาธุ จะเอาบุญ 10 วันน่ะ จะเอาบุญมาฝาก เอาบุญมาฝาก ได้บุญเยอะๆ นะ เอาบุญมาเยอะๆ เด้อ สาธุ วันตี้ 24 ก็ปะกั๋นอยู่ 24 ปะกั๋นอยู่ แม่เพ็ญ แม่เพ็ญคนสู้ชีวิต เจ้า ไหว้สาธรรมดาเด้อ เอ้า แสงไฟเลย เจ้า เจ้า แสงไฟสว่างต๋า แต่ธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างต๋าด้วยแสงธรรม เจ้า ความชัดเจน เพื่อก๋ำลังต๋าธรรมหาเด้อ เจ้า เอ้แม่ ทางก็จะรู้ปลอดภัยด้วยธรรมหาเจ้า เจ้า สาธุนะแม่นะ เจ้า เออ แม่เพ็ญคนสู้ชีวิต แม่สุแก้วคนสู้ชีวิต เจ้า กราบไหว้สาเด้อ วันตี้ 27 เถิงวันตี้ 7 10 กว่าวัน เอาบุญมาฝากแม่สุแก้วตวยเด้อ เจ้า เจ้า ไปปฏิบัติธรรมนะเจ้า เจ้าแม่ เจ้า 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 ขอหื้อบุญฮักษา เตวดาคุ้มครองตวยเด้อ เจ้า สาธุ เจ้า ขอบคุณเจ้า สาธุ สาธุเจ้า 24 ปะกั๋น 24 ปะกั๋น แม่สุแก้วไป ศรัทธาญาติโยมท่านสาธุชนคนดีทุกคนทุกท่านเนอะ วันนี้เวลาหมด หมดเวลาแล้วก็จะได้นำ ศรัทธา หมดเวลา เวลาหมดก็ขอนำรายการจากลาไปโดยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจริญปอนแม่แก้ว โทนาบุตร เจ้าแม่ ตั้งใจ๋เน่อ เป๋นก๋ำลังใจ๋หื้อเมินๆ นะ วันตี้ 24 วันตี้ 24 ไปจ้วยกั๋นนะ เจ้า เจ้า เอาไก่ย่างไปตวยนะ เจ้า ซาบะแต๋งเนาะ เจ้า ซาบะแต๋งตวยเนาะ อาจ๋ารย์ว่าจะมาบ้านแม่เฟียงเนี่ย บ้านแม่เฟียงวันตี้ 19 อี่แม่ไปนอนหั้น เจ้า แล้วพระอาจ๋ารย์เลยมานี่เหรอ ฮะ โอ้ ถ้าจะไปตางปุ้นก้า ออกไปตางห้างฉัตรปุ้นก้า เจ้า เจ้า อี่แม่ บ้านยายนั่น เดี๋ยวค่อยปะกั๋น 24 เอา เจ้า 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 สาธุยาย เจ้า เจ้า สาธุ สาธุ เจ้า ศรัทธาญาติโยมเน่อ แม่ย่าแก้ว โทนาบุตรนะ เวลาหมด หมดเวลาแล้ว นำรายการจากลาไปโดยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง